วัสดีค่ะ เอฟซีทุกท่าน เจอกันอีกแล้วค่ะ หลังเลิกงานเข้าป่ากันค่ะทุกคน มื้อนี้เข้าป่ากันอากาศเย็นจ้อยจ้อยค่ะ มื้อนี้กะเข้าป่าเก่าที่มื้อวานนี้เนาะค่ะ เข้าป่าเก่าแต่ว่ากะเห็นเห็ดบ่ทันได้หนาค่ะ กะหาเก็บนำต่อไปเรื่อยๆ ก่อนเนาะจ้า นี่ค่ะ อ๋อ เสียงนกฮ้อง กะเห็นอยู่ค่ะ แต่ว่ากะทันได้หนาเกินไปเนาะจ้า มื้อนี้มีแสงแดดนะคะ พี่น้องจ๋า มีแสงแดดแต่ว่ากะคือเก่าล่ะค่ะ เวลาเก็บกะบ่ได้โดนคือเก่าค่ะ วันนี้กะสิเก็บซ้าน้อยแล้วค่ะ บ่รีบเร่ง เพราะว่าสิตัดขาไปนำเนาะจ้า ตัดขาออกไปด้วย จะได้มีเวลาไปตอบคอมเมนต์เอฟซี ถ้าวันไหนล่าวไป เฮากะต่อกะบ่มีเวลาตอบเนาะจ้ะ สามีต่อกะย่างวนไปวนมา มากับสามีคือเก่าล่ะจ้า แต่ว่าเพิ่นบ่เหลียวเห็นเห็ดเนาะค่ะ เห็ดมันลี้เพิ่นดี เห็ดลี้สามีต่อเนาะจ้ะ นี่ค่ะ เต็มเลยจ้ะ หม่องจุดนี้ ก็จะให้ดูค่ะ นี่ค่ะ เป็นแถวอยู่จ้ะ สวยงามมากค่ะพี่น้องจ๋า เห็นเห็ดจะคุมไปบุคุณชายน่ะ โอ้ย อันนี้มันอ่อนๆ อยู่เนี่ย เห็ดมันบ่แก่ เห็ดทันได้เฒ่าเนาะจ้ะ เห็ดเพิ่งสิเกิด จับแฮงบ่ได้ ต้องตัดขาเอาใต้ดินเลย คันดึงสิมันแตกเบิดค่ะกอบ เพราะถืกฝนแน่ก็บ่ได้ พวกเนี้ย อันหยิบถุงมือมาผิดอันจ้ะ ถุงมือนั่นขาด ก็เลยได้เย็นโป้มือ โอ้ย ขาดเบิดอะโลด อากาศเย็น ไปทางไหนแล้วเนาะคุณชาย งามอยู่จ้ะ คือดอกไม้ป่า ดอกไม้สีน้ำตาลในป่า โอ้ มื้ออื่นต้องเป็น ต่อรู้สึกว่ามื้ออื่นเนี่ยค่ะ ต้องเป็นน้ำแข็งอีด น้ำแข็งแน่นอนเลยจ้ะ พรุ่งนี้วันหยุดนะคะ แต่ว่าต่อว่าสิเข้าป่า หาเก็บเห็ดกับสามีค่ะ แต่ขนาดตอนนี้จังมือเป็นเย็น มือเย็นเป็นน้ำแข็งแล้วค่ะ มือเย็นด้าน แต่ว่าต่อคิดว่ามื้ออื่นเช้าต้องเป็นน้ำแข็งแน่เลยจ้ะ ร้านเพิ่นที่มารับซื้ออยู่บ้าน เพิ่นบอกบางทีอาทิตย์หน้าเพิ่นก็สิเซาซื้อเนาะจ้ะ เพราะว่าคนเก็บเห็ดบ่มีแล้วเนาะจ้ะ คนเก็บเห็ดบ่มีแล้ว เพิ่นก็ว่าบางทีซื่อๆ ดอกจ้ะ แต่ว่าเพิ่นก็ทันได้แน่นอนเนาะจ้ะ เห็ดงามงามค่ะ ดอกงาม แบบ อื้อหือ ปุ้นจ้ะ เป็นคลองไปปุ้น คือวานนี้เลยจ้ะ เหมือนเมื่อวาน อุ๊ย ดอกมันขาด มื้อวานต่อล่าวไปตัดอยู่บ้าน แต่ว่ามื้อนี้สิตัดไปนำเนาะจ้ะ เป็นบางวันที่วันรีบและไม่รีบ ถ้าออกจากป่าทันก็สิเอาไปขายนะจ้ะ ก็พอตัดอันไปนำละจ้ะ ถ้าเที่ยออกว่าไปทัน ออกทันอัน ผู้เพิ่นมาเอาเห็ดนะคะ เพิ่นสิมาเอามื้อนี้ ถ้าออกบ่ทันก็บ่เป็นหยังจ้ะ เพิ่นก็สิมาเอาอีกทีวันอาทิตย์เนาะจ้ะ คันตะแลนก็ยังหลายอยู่เด้จ้ะพี่น้อง แต่ว่าต่อกับสามีก็บ่ค่อยเก็บจ้ะ ขายสิ่งอ่ะ มือเย็นจ้อยๆ พี่น้องเอ้ย Ta dem också ที่รัก เพิ่นว่าเพิ่นเห็นเห็ดคันตะแลนตลอดเลยเพิ่นว่า แต่ว่าสิบ่เอากัน บัดนี้ก็เลย ต่อก็เลยบอกให้เพิ่นเอาไปนำ ถือถังดีมื้อนี้ แต่ว่าบ่เห็นเห็ดนำเพิ่นดอก หม่องนี้ก็หลายอยู่จ้ะ เห็นแล้ว ต่อย้อนเข้ามาใกล้แน่จ้ะ เพราะว่าบางหนึ่งอยู่ไกล ไกลโพด มันก็เลยบ่เห็นดอกเห็ดชัด นี่ต้องเอาระยะเลนส์นี่จ้ะ ให้ต่อเว้าอยู่ผู้เดียวมับๆ อยู่สามีแม่จ้ะ เพิ่นไปเก็บอีกมุมหนึ่งไกลๆ พุ้น เห็ดป่านี่หองตะสิออกจ้ะพี่น้อง อันดอกอ่อนๆ อยู่ Ja, jag här. Jag andra sidan. สามีต่อผิวปากวีดอึง ต่อเลยบอกว่าต่อ Ja, jag har här sidan. Har du mycket? Jag precis hittat, du kan komma. Du kan komma sidan här. Men det är svårt komma sidan för vi har vatten. ต่อบอกเพิ่นมานี่จ้ะ ต่อบอกเพิ่นมาหาทางต่อ ทางต่อ ต่อเพิ่น ต่อเจอกลุ่มเห็ดใหญ่อยู่จ้า บอกเพิ่นมาเก็บนำต่อ นี่ค่ะ มันอยู่ใกล้ๆริมน้ำ ถอนขาขึ้นมันยาวแหมค่ะ พี่น้องจ๋า ดูนะ มันอยู่ใต้ มันอยู่น้ำมัน เนี่ย มันเป็นคลองมันน้ำมันนี่พี่ ทางนี้น้ำจ้ะ มันสิถอนขาขึ้นยาวอกลูกอยู่แหม ถอนขาขึ้นยาวอากลากอยู่ ขายาวๆซะแล้ว ถือถังอัน ถือถังตุ้งเน่งตุ้งเน่งอยู่จ้ะ เพิ่นบ่เหลียวเห็นเห็ด กะลิโตนแท้ เป็นไงทุกหมัดเอ้ย เจ้านี่ อัน เมียไล่เข้าป่าก็เข้าป่านำเมีย กะลิโตนเนาะจ้ะ Längre ner mot maskampen bara. Du lyssna högt, vem säger till dig när jag kommer plocka svamp, komma lyssna musik i skogen เนี่ย ฮะ Hur kan höra när jag pratar? Imorgon. Flytta lite grann där på andra sidan upp emot det berget. เสียดายขา เสียดายขาพี่น้องมึงเนี่ย เอาไปผัดเสร็จแล้วเอาไม้ตะเขียบคีบกินแล้ว โอ้ย คือแซ่บหลาย คันจับขาสิก็ขาขาดแบบนี้พี่น้อง ขามันกรอบอ่อน ก็เลยนั่น ถ้าบ่เอามีดตัดสิ อันดอกกับขาขาดไปคนละทีละแดนแหม คันพวกขายาวๆสิมันขาอ่อน แม่ ไม่ อากุบมาหนึ่ง Ja, ser du? Ja. เจอแล้วค่ะ เจอกลุ่มใหญ่เลย เจอเห็ดทักกลุ่มใหญ่เลยค่ะ สู้หาเอานำป่าบลูเบอร์รี่บ่ได้จ้ะ เอ้ย พุ้นพี่น้อง ต่อถอนขึ้นให้เบิ่ง นี่จ้ะ ป่าบลูเบอร์รี่ของเรา เห็ดดอกงามจ้ะจ้อย ดอกงามพี่น้องเอ้ย ดอกงามดอกหนาดี มือกะซูน เอามันดันโดนจังซี่แหละเนาะพี่น้อง ขาปลาหมึก ขากล้องปลาหมึกมันก็เลย มันบ่ตรงเนาะจ้ะ มันงองๆ งองๆ ในที่สุดเราก็มาเจอกลุ่มใหญ่อีกแล้วค่ะ มาถึงจุดที่มาเก็บมื้อวานนี่แหละจ้ะเนี่ย ถึงจุดที่เก็บมื้อวาน ต้องเก็บกองไว้ก่อนเนาะจ้ะ ต้องกะสิ นี่ สามีต่อกะเก็บอยู่อีกมุมหนึ่งเนาะค่ะ อยากให้เห็ดทุกคนเห็นดอกเห็ดชัดๆ ต่อก็ต้องจำเป็นต้องเก็บจังซี่ก่อน เพราะว่าต่อสิตัดขาออกไปนำเนาะจ้ะมื้อนี้ ต่อจังสิมีเวลาไปตอบคอมเมนต์นะคะ ถ้างั้นต่อไม่มีเวลาค่ะ มันได้ไวก็จริงอยู่นะคะ มันก็บ่ไวเกินกันหลายปานใดดอกค่ะพี่น้อง ตัดขาไปนำกับดึงไปนำเนี่ยค่ะ บ่เกินกันหลาย แต่เสียเวลาหลายคือ ไปนั่งตัดขาอยู่บ้านอีก แต่ก็ได้มีเวลาไปนั่งเม้าท์ม้อย คุยกับสามีกับเอฟซีอยู่บ้านเนี่ยเนาะค่ะ โอ้ย ดอกมันสนิทเก้นกินมันขาด ดอกใหญ่ๆ ค่ะทุกคน ปานดอกกุหลาบ บ่มีคำสิเว้า มันงามจ้ะ มันงาม ก็สิจับเป็นช่อกุหลาบ ค่ะ เป็นช่อกุหลาบแล้วค่ะ นั่นแหละเนาะค่ะ ทุกคนค่ะ คลิปนี้ต่อก็ใกล้สิจบแล้วเนาะค่ะ ใกล้จะจบแล้ว สิได้หยุมแล้วค่ะบัดเนี่ย เอาอีกจักหน้อยก่อนเนาะค่ะ ตื่มให้เอฟซีเบิ่งอีกจักหน้อยก่อน เพิ่นสิว่าคลิปคือสั้นแท้ ว่าดีค่ะ 20 กว่านาทีแล้วเนาะค่ะ เดี๋ยวมันเกินกำหนดนะจ้า อันจ้า แม่นแล่นเข้าป่าหยังลึกแท้ มื้อนี้เข้าป่าตั้งไกลกับสามี ก็บ่เห็นเห็ดหลายปานใดเนาะจ้ะ มาสิมาได้ก็มาได้อยู่ข้างทางหม่องเก่า มาสิมาได้ก็มาได้อยู่จุดเก่าแหมค่ะพี่น้อง จุดมื้อวานนี่แหมค่ะ ที่เป็นกอเป็นกอเก็บมืดๆ อะนะ เห็ดมันก็มีอยู่จุดเก่านี่แหละค่ะ ต่อว่าสิจอดหม่องนี้ขึ้นมาซื่อนี่แล้ว สามีบอกว่าบ่ บ่ บ่ ไปหม่องใหม่ เพิ่นว่าเด้ เอิ้นได้ก็บ่ได้ยินดอกพี่น้อง มื้อนี้เพิ่นเอาอันนั้น อันหูฟังมาฟังเพลงในป่า ต่อได้จ่มไห้อยู่ โอ้ย กำลังมัน โอเคค่ะ ตอนนี้ต่อจบอีหลีเด้อเนาะค่ะพี่น้อง จบจริงๆ แล้ว จบจริงๆ จังๆ แล้วค่ะนี่ค่ะ โอเคค่ะ เจอกันคลิปหน้านะคะทุกคน บ่ทันได้เต็มตาดอกค่ะ ก็จบคลิปก่อน บัดนี้ต่อสิหยุมให้มันได้เต็มตาเนาะค่ะ บัดนี้เนาะจ้า เจอกันคลิปหน้าค่ะ ขอบคุณ FC ทุกท่านทุกกำลังใจนะคะทุกคน ที่เป็นกำลังใจต่อและทูมัสนะคะ ขอให้ทุกคนรักและเอ็นดูต่อและทูมัสนะคะทุกคน กดไลค์กดแชร์เป็นกำลังใจให้ต่อด้วยนะคะ สวัสดีค่ะ ขอให้ทุกคนเพลินๆ นะคะ